이렇게 하면 두루치기 맛이 날 거야. 자기 옛날에 무서운 일 중에 비가 되게 많이 오는 날이었어. 비가 되게 많이 오면? 근데 밤에 어떤 혼자 사는 오피스텔 혼자 사는 여자애가 있는데 똑똑똑 그래서 나갔더니 화장실 좀 가겠다는 거야. 그래서 그 여자가 혼자 사니까 무서워가지고 죄송하지만 안 돼요 했어. 그 다음에 이제 그 사람이 갔는지 이제 무서우니까 이렇게 갔어. 안 가고 계속 서 있는 거야. 그래가지고 그 여자가 무서워가지고 엄마한테 전화를 했다. 그랬더니 엄마가 니네 집이 10몇 층인데 화장실 때문에 거기까지 올라왔다고? 이런다. 뭐 들어온 얘기인데? 들어본 얘기지. 아까 그 아저씨가 여기 와가지고 화장실 좀 가려고 했잖아. 그게 생각나더라고. 야산이 이렇게 많은데. 그치? 우리 아기가 장작하면서 되게 고생해서 찍었잖아. 한 20분 찍었거든? 근데 그거 한 5초밖에 안 썼거든? 왜? 장작했다 이러고 먹는다 이거야. 근데 그때도 많이 이거 하면 나오잖아. 장작 장면 별로 없을 것 같아. 없어요. 소뚜껑에 따로 있나? 얇은 거? 이건 뒤집으면 다 이런 거 그냥? 기름이 이렇게 흘러내리잖아. 바깥에. 뒷면 해온다? 비면 차가워야지. 아니야, 적당히 차가워야지. 아닌가? 별빛이 내린다. 입이 좀 수도 있으니까. 더 달라붙어야 되는 거 아니야? 읽어가. 얼었어? 아니? 너무 빨리 익으면 어떡하지 하고 걱정했었잖아. 원래 그래야 되는데 확 2, 30번에 바짝 먹고 그지? 막 익어갖고.
자기야. 나는 시골 생활은 못할 것 같아. 시골 생활 못하는 게 아니라 시골에도 이렇게 안 먹어. 꺼버려. 꺼버리란 말 하면 안 되지. 제목을 뭘로 짓지? 귀농할 게 아니다. 무슨 뚜껑이나 귀농이나 상관없이 욕먹어. 그런 거. 뚜껑 씌운 게 아니었다. 아니. 그럼 이런 거 다 놓으라고? 우연히 발견한 소뚜껑 때문에 벌어진 일. 우연히 발견했어? 어? 우연히 발견했어? 어. 자기야 나. 이거 저거 있잖아. 응.